Pondu sale. Hey guys, ki khobor apnalokor and welcome back to my YouTube channel Papu and Puja Vlog. So guys, eh himeng ko, nasi dia. Nasi dia. Are? Hey, nasi dia. Nasi dia. Where? Tuju guli me dia. Aro guys, etia mane puja kapu dhui asi to etia ma puja goi mali khong tham to puja kene ke khong tham apnaloke sai rakho. Ane himeng ko, hoy koi dia. Hoy koi dia. Ya la la. Jadi gansan regular di thakilu hoy to eku nai 650000 jay bahut subscriber to apnalo bahut beshi dhonnobad ekhini eta kotha ko jibila amar hindi gan thake ba jibila south gan thake hebila gan amar video banabole okonu bhoy na lage tar mane no doubt kono karonot mane stack stack nahai kina amar okhomiya gan kichu banot mane koile ke logore dham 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 stack mane he kotha de mane bahut beshi be lage to ji ji nok eta ami bonno ji mane bonno film sabole gaisu prathom ga hoy ase aro eta e moja Bondo, paygolohi cinema hall, sok finally kita cinema hall paygolohi. Aja. Terus cinema hall itu bondo sabo aja, na swali sabo aja. Bondo sabo aja, terus swali kalah kaya lagi. Hey bondo, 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 bondo. What nonsense is this? Actually. Dia udah kali nanti mau dekha pai golwe. Guys, finally bondu khotam gol. Bagi kenapa lagi sih say? Malah lagi sih. Malah lagi sih
কেনেকা লাগিল বন্ধু চাই বড়িয়া লাগিলে বড়িয়া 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 কেনেকা লাগিছে বন্ধু চাই কেনেকা লাগিছে বড়িয়া লাগিছে বড়িয়া বন্ধু চাই ভাল লাগিল নে মজা লাগিল মজা লাগিল ন তো যদি কিবা সোনা আইবা পারে একদম বিউ খুজা যাব বহুত সুন্দর ছবি বন্ধু চালে কেনেকা লাগিছে চাই ভাল লাগিছে নে খসা ভাল লাগিছে নে পুরা আৰু গাইস বন্ধু ফিল্ম খন চালো সচাই মানে বহুত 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 বেছিয়ে ভাল লাগিছে বাকি তুমি অলপ কৈ দিয়া হয় এতিয়া আমি বন্ধু ফিল্ম খন চাই আহি আছো আমি ইমানখিনি এক্সপেক্ট কৰা নাছিলো বহুতখিনি ভালেই হৈছে আপোনালোকে ঘৰত বহি থাকি লাভ নাই আহক ফিল্ম খন এবাৰ আহক আৰু চাওক মানে একদম পুৰা মজা লৈ লওক ফিল্মৰ কাহিনীটো এটা অলপ কৈ নিদিওঁ আপোনালোকে চাই আহি গম পাব মানে বহুত বেছি ভাল লাগিছে আপোনালোকে নকয় যে পইচাটো এনেই গ'ল বা কিবা ৱেষ্ট নহয় পেচা বাচুল ফিল্ম বহুতে একদম ধামাকাৰ মজেদাৰ ফিল্ম হয় ক'বলৈ ভাষা নাই মানে বহুত অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰী হাই লেভেলত গৈছে বহুত বেছি ভাল লাগিছে বহুত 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 দেৰি হ'ল আপোনালোকে আহক আৰু ফিল্মখন চাওক ন জলদি আহক মুদি ল'লা হালকা হ'লা বন্ধু আৰু গাইজ বন্ধু ফিল্মখনৰ যিটো আপাৰ ডিপাৰ ছং ছুপাৰহিট ছং ছংটোৰ মানে এটা ডান্স ভিডিঅ' কভাৰ ভিডিঅ' আমি বনাইছিলোঁ আৰু সেই ভিডিঅ'ৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে যাওক আৰু ধুনীয়াকৈ চাওক লগতে যদি আজি এই ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব দেই বন্ধু আজিলৈ বাই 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 বাই